ਤੂੰ ਉਮੀਦ ਮਤ ਰੱਖ ਸੋਹਣਿਆ, ਤੇਰਾ ਲੈਵਲ ਨਹੀਂ ਮੇਰੇ ਯਾਰ ਵਰਗਾ। ਮੁੰਡਿਆਂ ਨੂੰ ਸੂਲੀ ਉੱਤੇ ਟੰਗੀ ਰੱਖ। કેમ આડાઈ, કેમ આડાઈ ગયો પથ્થર? કે તું એ તો પથ્થર મારે ને તો મારે પથ્થર. એ આય, ઓ આય, તો કાને મારે પથ્થર? પથ્થર કે મારે હું ખબર રહી કે મારે ને પથ્થર. એ આય, ઓ આ. મુझे ભાગે તો મારી. એવું મારા દોસ્ત ને ભા ભા કરશે ને લઈ સા થઈ મને દાદા કરી દે, કરી દે થઈ ઓ બુચા ઓ એ આયો વાય બચંદા કાન ભાઈ ભાવડા તમીજ મે રહી ગાલે જો. તું અને ઝઘડા કોને કરાવન? ઝઘડા કોને કરાના? તમીજ મે રહી ગાલે વનાને તો હવે છડાને તો હજી નતા તો ભાઈ ભાવડા ને મારેલા. ઓય એ આયો સંભાલીશ તો તુષાર કપૂર કે. હા વન તું. કે હા વન તું. આને વનારો ન તો પીવાય મળ્યા ને તો ભાઈ ભાવડા કે છડાનો. હા, તું બી તો ફેર ઝઘડા કર ને ઇન્ને. એ આય ઓ આય એ ઓ એ. આ ગાર આલો ખાન ચશ્મા ગરલ હલ. माँ, मेरे भोलेपन का लोग गलत इस्तेमाल कर रहे हैं। मैं तुम्हारे पास जल्दी लौट के आ रहा हूँ। सब मुझे मार रहा है। છા વળે? હા, છા થયો ને? હા, હાણે તો ઈ આવડ કિથે વઈ? અલાઈ તો એ ઓય પે ગए. हाँ, हाणे छा के मम्मी के वो चाहिए ना? मैं मुझे बहुत लोग सता रहे, मो सतायो ने ना. हाँ, मो सतायो. हाँ, मो सतायो અને છા કંદે દે મોબાઈલ દે દે તો ઈ મમ્મી કે ફોન કર. હલો આંટી, મો સતાયો વનો તમારે છોડે કે મો સતાયો વનો છા કરણું હે તમારે? છા જેકો કરણું હે કરે લાયો. ઈ ચશ્મો ને બચંદા ને કાન વન ઘર વની વઈ રહો ઈ ખાણ અને વન વન ઘર ઘર વન. એ આઈ ઓ આઈ અલાઈ વાળી પાછી એ ઓ આઈ બે ગયે. હાણે છા થયું છે? વન સીધી મીધી ઘર ઊંધી ઉડી વન ન તો ધોઈ કટરનું છે આવતા ભીના સાઈફો સાબુને વન જાય વન ગાલ સીધી મીધી. बना लो भाई, मम्मी को खोटो तो अकेलो नहीं मारो तो ना तुम। આવું બી અલા કથે પાલો પૈયો મંજો બો. इंडिया में जो कोरोना वायरस फैलायल है, ही वायरस सां बचण लाइ न पंहिंजी जेब में हिकिड़ो लॉलीपॉप ज़रूरु रखो। ॾिस ॾिस, जोकर आयो, सैंपल आयो, ॾिस ई रहियो जोकर आयो आयो, ॾिस ॾिस ॾे लॉलीपॉप हीअं न त हीअं हीअं ॾकाइणो, पोइ वरी अॻियां अची वञे न त हीअं हीअं मुंहं में शांति सां रखी लाहिणो। त थी वियो न ढंग जो। ते करे अहिड़ा लॉलीपॉप जेब में ज़रूरु रखो। हलो, त अहिड़ा लॉलीपॉप न हुजनि न त अहिड़ो थींदो आहे। ॾिसो, इहो आयो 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 आयो। मस्त है हाँ, मस्त। ભાઈ ભાઈ, हीअं थींदो आहे। अरे अलाही ख़तरनाक वायरस आहे। यजमान, ही एड्रेस ॿुधायो। हल हल, ही वायरस फैलाइण वारो माण्हू आहे। हल हल। यजमान, ही एड्रेस ॿुधायो न। गांडा वन हल वन हल पा गया वाले डाटा पूछो। सब टिकटॉक में गांडा थी वेठा आहिनि यार। ही त यजमान, ही एड्रेस चओ न। શરમ દી અચે. मजे में। ए गांडा। તો ખબર કોને ટિકટોક જો જમાનો આવી જમાનો વયો તો તેલ પિયાણા તો હલાઈ જો જમાનો ઈ ગાને છડે ઈ ટિકટોક જો જમાનો હે, ટિકટોક જો। ॾह ॾह घणा थींदा आहिनि? 20। तो कॾहिं खाधी आहे असां सिंधियुनि जा बीह? इहो वारो વરી અલગ ઈ ગાંડો વયો તો 40 40 80। તો પિંધા લસ્સી મને ગાંડા। ઈ અલા કથા કથા ટિકટોક વાળા આખી જાવ ને। ઓય ઓય કથા વા ખુશી એ તાય રસ્તો ભણા। લા કથા રાશી ગાંડા। કहो કઢાઈ કડાઈ બોર્ડ जी परीक्षा થઈ સૈસા કરજે પढ़ाई। ઓય તોકે ખબર હે ના હું કેડા બાજુ में ના ડાણો ટિકટોક। मुझे जन्म जी आदत है। तो उनकी जन्म जी आदत है हैं हैं वनल वन वन वन। ओए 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 पेयो स्कूटर समझी गया जो किक तो मारी वनल सीधो वन शांति सा वरी। સુઠો લગે તો લાઈક લાઈક કરો, શેર સબસ્ક્રાઇબ તો કરે જ લાઈજો। લાઈક લાઈજો। વળી ગાંડા થયા ટિકટોક વાળા। અને હા દર્શકો, તમારે સૌ એ વિડીયો સુઠો લગે ઉજે તા જરૂર છે જરૂર લાઈક શેર અને સબસ્ક્રાઇબ કરે લાજો। ટાટા।